ఫస్ట్ వన్, జిల్లా పరిషత్ చైర్మన్ను ఎవరు ఎన్నుకుంటారు? ఆన్సర్ వచ్చేసి బి, జిల్లా పరిషత్కు ఎన్నికైన సభ్యులు. సెకండ్ వన్, భారత్లో మొదటిసారిగా పంచాయతీరాజ్ వ్యవస్థను 1959 అక్టోబర్లో ఎక్కడ ప్రవేశపెట్టారు? ఆన్సర్ ఏ, రాజస్థాన్. థర్డ్ వన్, జాతీయ పంచాయతీరాజ్ దినోత్సవాన్ని ఎప్పుడు నిర్వహిస్తారు? ఆన్సర్ డి, ఏప్రిల్ 24. ఫోర్త్ వన్, బ్లాక్ లెవెల్ ప్లానింగ్ బ్లాక్ స్థాయి ప్రణాళికను ఏ కమిటీ సిఫారసు చేసింది? ఆన్సర్ డి, దంత్వాలా కమిటీ. ఫిఫ్త్ వన్, స్థానిక ప్రభుత్వాల పితామహుడిగా ఎవరిని పేర్కొంటారు? ఆన్సర్ వచ్చేసి సి, లార్డ్ రిప్పన్.